އައްސަލާމު ޢަލައިކުމް. މެހުމާނަކާ އެކީގަ މި ބައްދަލުކުރީ، މަސައްކަތްތެރިޔަކާ އެކީގަ. މަސައްކަތް ކުރުމުގަ ދިގު މުއްދަތެއް ހޭދަވިއިރު، ބޮޑެތި ސަފާރީތައް ބަނުމުގަ، ރާއްޖޭގެ އެންމެ އަގުބޮޑު ސަފާރީތައް ބަނުމުގަ ފާހަގަކޮށްލެވޭ ފަރާތެއް. އެއްފަހަރާ އެއްވަގުތެއްގަ ތިން ރަށުގަ މިވަގުތުވެސް ބޮޑެތި ސަފާރީތައް ބަނުމުގެ މަސައްކަތް ކުރަމުންދާ ފަރާތެއް. ހާއްސަ ގޮތެއްގަ ދިވެހިންނަށް ވަރަށް ބޮޑަށް ފުރުސަތު ފަހިކޮށްދީގެން މަސައްކަތުގަ ދެމިހުރި ފަރާތެއްގެ ވާހަކަ. މި މަސައްކަތުގަ އާދެ، ކިސްތަރު ވަޑާމްގެ މަސައްކަތުގަ އެއްވަނަ ރަށަކީ އަލިފުށި. މި ސުވާލެއް އޮތް ކަމެއް ނޫން. މި ފަހަރު އަޅުމެން މި ހާއްސަކޮށްލަނީ ވެސް ހަމަ އަލިފުށީގެ ފަރާތެއް މި މަސައްކަތުގަ ދެމިހުރި. އަލިފުށިން މި ސެގްމެންޓް މި ހަފްތާގެ މެހުމާނާ އަޅުމެން ބައްދަލުކުރުމުގެ ފުރުސަތު ލިބިގެން މިދިޔައީ. އަބްދުއްރަހުމާނު ޔޫސުފް. އަޅުން ހަމަ ފާހަގަކޮށްލަން ކާށިދޫގަ މިވަގުތު އެއް ސަފާރީ، ރަކީދޫގަ އެއް ސަފާރީ، އަދި ހަމައެއާއެކީގަ އުފަން ރަށް އަލިފުށީގަ މިވަގުތު ތިން އުޅަނދެއް އެއްވަގުތެއްގަ ބަންނަމުން މިދަނީ. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް ހަމަ ތިން ރަށުގަ މި ކުރަމުންދާ މަސައްކަތްތައް ވެސް ބަލާލުމުގެ ފުރުސަތު ލިބުމާ އެކީގަ ހަމަ އަލިފުށިން މި ބައި ގެނެސްދޭން ބޮޑަށް ބޭނުންވޭ. ހިތަށް އަރާ ހަމަ އެންމެ ފުރަތަމަ މި މަސައްކަތުގެ ފެށުމަކީ ކޮބާބާއޭ؟ ކިސްތަރު ވަޑާމަށް އޮޑިދޯނި ފަހަރު ބަންނަން، ސަފާރީ ބަންނަން މި މަސައްކަތުގެ ތެރެއަށް ވަދެވުނު ގޮތަކީ. މި މަސައްކަތު ތެރެއަށް ވަދެވުނު ގޮތަކީ އަޅުގަނޑު 2000 ވަނަ އަހަރު ޔުނިވަރސަލުން ހަމަ އެ އިއުލާނު ކުރި ބައްތެލިތައް. ދެން އެ ބައްތެލިތައް އިއުލާނުކޮށް އަޅުގަނޑު ހަމަ ފަސް ބައްތެލި ނަސީބު ރަނގަޅު ކުރި ގޮތުން ހަމަ ނަސީބު ރަނގަޅު ކަމުން ހަމަ ބަނުމުގެ ފުރުސަތު ލިބުނު. ދެން އެ ބައްތެލިތައް ބަންނަމުން އައިސް ބައްތެލިތައް ނިންމާފަ ދެން ހަމަ ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް ބަންނަމުން ކަހަލަ ގޮތަކަށް ހަމަ މަސައްކަތް ކުރަމުން މިއަދާ ހަމަޔަށް މި އައީ. އައިރުގަ މިހިރީ ރާއްޖޭގަ ބޮޑެތި އެއްޗެހިތަކެއް ބަންނަން ލިބިފަ އިރާދަކުރެއްވިޔާ ކުދި އެއްޗެހިނުން ފެށިގެން ގޮސް ބޮޑެތި އެއްޗިއްސާ ހަމަޔަށް މިވަގުތު ހާއްސަކޮށް ލަކުޑީގެ ބޮޑެތި އެއްޗެހި ހަމަ އެކަނި ބަންނަ މީހެކޭ ބުނެވިދާނެ ރާތޮޅު އަލިފުށި ރީފް އަދުރޭއަކީ. އެއީ 100% ދިވެހިން ގޮވައިގެން ހަމަ ތިން ރަށުގަސް މަސައްކަތް ކުރަމުން މިދަނީ، ތިން ރަށުގަސް ބޮޑެތި ބޮޑެތި އެއްޗެހި ބަންނަމުން މިދަނީ. އެހެންވީމަ މިއަދާ ހަމަޔަށް އައިރުގަ އިރާދަކުރެއްވިއްޖެ ހަމަ ރާއްޖޭގެ އެންމެ ބޮޑެތި ސަފާރީ ބަންނަ އެކެކޭ ބުނެވިދާނެ އަޅުގަނޑަކީ. ދެން އަޅުގަނޑު ކައިރީގަ ތިބި މާވަޑިންނަކީ ވެސް މިއަދު ރާއްޖޭގެ ނިސްބަތުން ރާއްޖޭގެ ނަމްބަ ވަން މާވަޑިންނޭ ބުނެ. މިހާރުވެސް ކައިރީގަ އެބަ މަސައްކަތް ކުރޭ ހަތް މާވަޑި. އަލިފުށީގަ ނަމްބަ ވަން ހަތް މާވަޑިން މިއަދުވެސް މި ކައިރީގަ މަސައްކަތް ކުރަމުންދޭ. ދެން އޭގެ ތެރޭގަ އިސް މާވަޑިޔަކު ހުންނާނެ. އެއީ 1988ކުން ފެށިގެން ކިސްތަރު ވަޑާމަށް ނުކުމެ ހަމަ މާވަޑާން ކަމުގަ އުޅެމުން އަންނަ ހާމިދު މިއަދުވެސް އަޅުގަނޑު ކައިރީގަ ހެރި. އެހެންވީމަ އެ ހާމިދު މަސައްކަތް ކުރާތާ 2013ން ފެށިގެން އަޅުގަނޑު ކައިރީގަ ހުންނަނީ. އެހެންވީމަ މިއަދު އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަލިފުށީގެ އެންމެ ރަނގަޅު، އެންމެ ވަރުގަދަ މާވަޑިން ތިބީ އަޅުގަނޑު ކައިރީގަ. އަޅުގަނޑު ހަމަ އެކޭ މިއަދުވެސް ބުނެލަން އިނީ އަޅުގަނޑަކީ މިއަދުވެސް މަސައްކަތް ކުރަމުން ދަނީ ހަމަ މިނިވަން ކޮންޓްރެކްޓެއްގެ ގޮތުގަ. ކުންފުނި އޮތަކަސް ހަމަ މިނިވަން ކޮންޓްރެކްޓެއް ގޮތުގައި އަޅުގަނޑު މަސައްކަތް ކުރަނީ 100% ދިވެހިންނާ އެއްކޮށް. ހަމަ މިއަދުވެސް ހަމަ އަލިފުށީގެ މިހާރު މިހިރި ފެންނަނީ ހަމަ 103 ފޫޓުގެ އެއްޗެއް. މީގެ މަސައްކަތް ވެސް މިހާރު މިދަނީ ކުރިއަށް. ދެން އަދި އަލިފުށީގެ ދެ ސަރަހައްދެއްގަ ހަމަ އެބަދޭ ހަމަ ބޮޑު ސަފާރީއަކާ މާލެ ދަތުރު ކުރާ ބޯޓަކާ ހަމަ މި ހުރިހާ އެއްޗެއް ވެސް ހަމަ އެއް ވަގުތެއްގަ އެއްފަހަރާ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ކޮންމެ ރަށުގަ ހުރެއްޖެ މި ސައިޓުތަކަށް ވަދެ ހަމަ ކޮންމެ ވަގުތަކެއް ހަމަ ސައިޓަށް، ކޮންމެ ސައިޓަކަށް ވަދެލާ ވަދެލާ ނުކުމެލާ ހުންނަ. ބައްތެއްޔާ ހިސާބުން ފެށުނީ ފުރަތަމަ ފެށުމަކަށް ތި ފާހަގަކުރި ޔުނިވަރސަލުން ހުޅުވާލި ބައްތެލި. ބައްތެލި ޕްރޮޖެކްޓް ނިމުމަށްފަހުގަ މި ސަފާރީއަށް ބަދަލުވެގެން މި މަރުހަލާއަކީ ކޮބާބާ؟ ފުރަތަމަ ބައްތެލި، ދެން މި ސަފާރީ ވަރަށް ގިނަ މުއްދަތެއް، ވަރަށް ބޮޑު މުއްދަތެއް ވެސް ހޭދަވާ ކަމެއް މި ސަފާރީ ބަނުމަކީ. ބައްތެލި ދޫކޮށް ސަފާރީއަށް ބަދަލުވާން. ބައްތެލި ދޫކޮށް ސަފާރީއަށް ބަދަލުވީ ބައްތެލިތައް ނިންމާފަ ދެން އެ ދޭތެރެއަށް ކުޑަކުޑަ ގެޕެއް ލިބުނު ކުދި އެއްޗެހީގެ. ދެން ކުދި އެއްޗެހީގެ މަސައްކަތް ކުރަމުން އައިސް މި ލިބުނީ 2006ގަ ފުރަތަމަ ބޮޑު ސަފާރީއެއް ބަނުމުގެ ފުރުސަތު މި ލިބުނީ. ދެން އަސްލު ސަފާރީއެއް ބަނުމަކީ ކުޑަ ކަމެއް ވެސް ނޫން. ވަރަށް ދިގު މުއްދަތެއް ނަގާ ބޮޑު ބިޔަ މަސައްކަތެއް، ޕްރޮޖެކްޓްތަކެއް އެއީ. އަސްލު ހަގީގަތުގަ ކޮންމެ ކޮންމެ މީހަކަށް ކުރެވޭ ޒާތު ކަމެއް ވެސް ނޫން ސަފާރީތައް ބަނުމަކީ. އެއީ ކޮންމެސް ވަރެއްގެ ހިތްވަރެއް ވެސް ހުރެގެން އެކަންކަން ކުރެވޭނީ ވެސް. އެހެންވީމަ ސަފާރީ 2006ގަ އެ މަސައްކަތް ފައްޓާ، އެ މަސައްކަތް ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ސަފާރީ ނިންމާ، 2 އަހަރު ހަމަވި ފަހުން އެ ސަފާރީ ދުއްވަން ފެށޭވަރުވި. ސަފާރީ ދުއްވާ އޭގެ ތެރޭގަ 1 އަހަރު ހޭދަ ކުރި. އޭގެ ތެރޭގަ ހަމަ އެ މުއްދަތު ތެރޭގަ ކުޑަކުޑަ ހީނަރުކަމެއް އައި މަސައްކަތަށް. އެހެން ވިޔަސް ހަމަ ހުއްޓުމެއް ނެތި އޭރުވެސް މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ އަލިފުށީގަ. އޭރުވެސް ދެން ސަފާރީ އެ ބަންނަ މި އެ ބޯޓުގަ 1 އަހަރު ހޭދަކުރިއިރުގަ މިކޮޅުގަ ދިޔަ ކުދި ކުދި މާލެ ދަތުރު ކުރާ ބޯޓު ފަހަރާ މުދާ އުފުލާ އެއްޗިއްސާ ބަންނަމުން އޭރު ދިޔަ. އިސް މާވަޑިއެއްގެ ގޮތުގަ ވަރަށް ގިނަ އަހަރު އެކަކު ހާއްސަކޮށް މަސައްކަތް ކުރުމަކީ ވެސް އަޅުގަނޑު ހިތުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މި މަސައްކަތަށް ހުރި ޝައުގުވެރިކަމާ މި މަސައްކަތުގެ ކާމިޔާބީއާ އެންމެ ބޮޑަށް ވަޒަން ކުރެވޭނީ ކައިރީގަ މަސައްކަތް ކުރާ މީހުންގެ ވާހަކަތަކުން. އިސް މާވަޑީގެ ވާހަކަތަކަށް ފަހުގަ މިވަގުތު އެކި ސަރަހައްދުތަކުގަ ހިނގަމުންދާ ނުވަތަ ބަންނަމުންދާ އެކި ސަފާރީތަކުގެ ވާހަކަތައް ވަކިވަކިން ހިއްސާކޮށްލާނަން. މިހާރު އަޅުގަނޑު މި މާވަޑާންކަން ކުރާތާ މިހާރު 1998 އަހަރަކުން ފެށިގެން މި ކުރަނީ މި މަސައްކަތް. ކުރަމުން އައިސް މިހާރު އަދުރޭ ކައިރި އައީ 2013ގަ. އައިފަހުން ދެން އަދުރޭ ރަނގަޅު ދެން ވަރަށް. މުސާރަކޮޅު ހަމަ ބަރާބަރު ލިބި ދެން ހުއްޓުމެއް ނެތި މަސައްކަތް ލިބޭ ދެން. އެއްފަހަރާ މިހާރު ތިން ހަތަރެއްތީގެ މަސައްކަތް ކުރާ ބައެއް ފަހަރު ފަހަރަށް ދޯ. ދޭތި ތިނެއްތީގެ މަސައްކަތް ކޮށްފަ ހުންނާނެ އެއްފަހަރާ. ދެ ސަފާރީއާ މުދާ އުފުލާ އެއްޗެއްސާ ހަމަ އެގޮތަށް ގޮސް ހުންނާނެ. ދޭތި ތިނެއްތީސް އެއްފަހަރާ މަސައްކަތް ކޮށްފަ. ހަމަ އަހަރެމެންގެ ވަޑިން ހަމަ ހުރިހާ ތާސް ފޮނުވާ ހުންނަ އަދުރޭގެ ވަޑިން. ދެން އަދުރޭ މަހަރާ ދެން އެއްކޮށް މި އުޅެނީ އަނެއް ގޮތަށް. އަދުރޭ ކައިރި ބޮޑު މާވަޑޭ މަގާމު މި އުޅެނީ އަހަރެން ދޯ. އާދެ، ކުރިން ފާހަގަކުރި ގޮތަށް ތިން ރަށެއްގަ ސަފާރީ ބަނުމުގެ މަސައްކަތް ކުރިއަށް މިދަނީ. އަލިފުށިން މި ސެގްމެންޓް ގެނެސްދޭއިރުގަ މީ މިހާރު އަލިފުށީގަ ބަންނަމުންދާ ސަފާރީ. މި ސަފާރީގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން. މީ ކިހާ ވަރެއްގެ ސަފާރީއެއްބާ މިހާރު އަލިފުށީގަ ކުރިއަށް މިދަނީ؟ މިހާރު މީ 135 ފޫޓުގެ ސަފާރީއެއް މީ. މިހާރު 13 ކޮޓަރީގެ 135 ފޫޓުގެ ސަފާރީއެއް މި ކުރިއަށް ދަނީ. މިހާރު މީ ވީއެމްކޯގެ ސަފާރީއެއް. ދެން މީތި މިހާރު މިހިރީ ހުރިހާ ކޮޓަރިތަކެއް ބައިކޮށް، ހުރިހާ ކަމެއް ނިމި، ދެން މިހާރު ފިލާ ޖެހުމުގެ މަސައްކަތް ހުރިހާ ޑެގުތަކެއް ޖަހާ، މިހާރު ފިނިޝިންގ މަސައްކަތަށް މިއޮތީ މިހާރު ވެއްޓިފަ. ދެން މީގެ ދޮރުގެސް ބަރާބަރަށް މަސައްކަތް ކުރަން މި 18 މީހުން ދިވެހިން. ދިވެހިން. 100% ދިވެހިން 18 މީހުން މީގަ މަސައްކަތް ކުރާނެ ހަމަ. އެއްވެސް ހުއްޓުމެއް ނެތި ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނު 7 ގަޑި ބައިން 5ކަށް މަސައްކަތް އޮންނާނެ ހަމަ ހުކުރު ދުވަސް ނޫން. ހަމަ ސަރުކާރު ބަންދު ދުވަހެއް ބަންދުވާނެ ހޮނިހިރު ނޫނީ. މީގެ އިތުރުން ފުރަތަމަ އަޅުގަނޑަށް ދިޔުމުގެ ފުރުސަތު ލިބުނީ ކާށިދޫއަށް. ދެފަހަރެއްގެ މަތިން ކާށިދޫ ސަފާރީ ބަލާލުމުގެ ފުރުސަތު ލިބުނީ. މިހާތަނަށް ފެންނަ ފެނުމަށް ބަލާއިރުގަ ނިމުމާ އެންމެ ގާތުގަ މިއޮތީ ކާށިދޫ ސަފާރީ ކަމަށް. ކާށިދޫ ސަފާރީ މި އަންނަ މަހު ބާލާނެ. އޮގަސްޓުގަ ކާށިދޫ ސަފާރީ މޫދަށް ބޭލޭ ވަރު ވާނެ. މިހާރު ހުރިހާ ކަމެއް ހަމަ އިންޓަޕޯލްގެ މަސައްކަތް މިހާރު ދެން އޭ. އެއީ ކިހާ ވަރެއްގެ ސަފާރީއެއްބާ؟ އެއީ 149 ފޫޓު. 151 ފޫޓު އެއީ. 151 ފޫޓުގެ ސަފާރީއެއް އެ ކާށިދޫގެ. އޭގެ ސްޓޭންޑަޑަށް ބަލާ ކަމަށް ވާނަމަ؟ އެއީ، އަނެއް، 3.4 ނޫނީ 4 މިލިއަން ޑޮލަރު ވަރުގެ މަސައްކަތް ޕްރޮޖެކްޓެއް އެދަނީ އޭގަ ހަމަ. އެންމެ ފުރަތަމަ ބަންނަން ފެށި ސަފާރީއަކީ، މިހާރު މި ކުރިއަށް ދާ ސަފާރީތަކަށް ބަލާއިރު ކޮބާ ތަރުތީބު ކުރާ ކަމަށް ވަނީ؟ އެންމެ ފުރަތަމަ ބަންނަން ފެށި ސަފާރީއަކީ މި ވީއެމްކޯ ސަފާރީ. ދެން ކުޑަކުޑަ އަނެއް ފައިނޭންސްގެ ތާހިރުކަމެއް ހުރެގެން ހުއްޓުމެއް އައިސް ކޮވިޑާ ހެދި މަޑުޖެހިފަ. ދެން އޭގެ ފަހުގަ މި ވީސީސީ ސަފާރީ، އޭގެ ފަހުގަ އަނެއް ކާށިދޫ ސަފާރީ. އެކަމަ އެންމެ ބާރަށް ގޮސް ކާށިދޫ ސަފާރީ މި އޮގަސްޓް މަހު މޫދަށް ފައިބާނެ ހަމަ. ހުރިހާ ކަމެއް ނިމި، ބެޑުވެސް އެޅި ހުރިހާ ކަމެއް ނިމި އެ ފައިބަނީ ހަމަ. ކާށިދޫ ސަފާރީ، ކާށިދޫގަ ބަންނަމުންދާ ސަފާރީގެ އިތުރުން ވާވު އަތޮޅު ރަކީދޫގަ ބަންނަމުންދާ ސަފާރީގެ ވާހަކަ ފާހަގަކުރީ. އެންމެ ފުރަތަމަ ބަންނަން ފެށި ސަފާރީއަކީ ރަކީދޫގަ ބަންނަން ފެށި ސަފާރީ. އެ ސަފާރީގެ މަސައްކަތް ވެސް މިހާރު ހަމަ ހުއްޓުމެއް ނެތި ކުރަމުން އެދަނީ. އެ ސަފާރީގެ ހަމަ ދެން މިހާރު ހަމަ ގާތްގަނޑަކަށް ފިނިޝިން ނިމުމަކާ ހިސާބުގަ ހުރިކަމަށް އަޅުގަނޑަށް ބަލާ ބަލިވަރު ފާހަގަކުރެވޭ. ރަކީދޫ ސަފާރީ އަނެއް މި އަންނަ އަހަރު ޖަނަވަރީގަ އޭތި ބޭލޭ ވަރު ވާނެ. ދެން އެގޮތަށް ޓާގެޓް ކޮށްގެން މަސައްކަތް ކުރަން މިދަނީ ޖަނަވަރީއަށް ހަމަ. އިރާދަކުރެއްވިޔާ ހަމަ ޖަނަވަރީގަ އޭތި ބޭލޭނެ ހަމަ. އެއީ ކިހާ ވަރެއްގެ ސަފާރީ؟ އެއީ 149 އެއީ އެ ސަފާރީ. 149 ފޫޓު ސަފާރީ. އޭގަ މަސައްކަތް، އޭގަ ވެސް ހަމަ ދިވެހި؟ ހަމަ 100% ދިވެހި. މިހާރު އޭގަ މަސައްކަތް ކުރާނެ 22 މީހުން. ހަމަ. އެއާއެކީގަ މި ފާހަގަކުރި ކާށިދޫ، ރަކީދޫ އަދި އަލިފުށީގަ މަސައްކަތްތައް ހިނގަމުން، އަލިފުށީގެ ދެ ސަރަހައްދަކުން މި އަޅުމެންނަށް މި ސެގްމެންޓު މި ގެނެސްދެވުނީ. އަދި ބާކީ ހަމަ މި ރަށުގަ އެކަނި ތިން ސަރަހައްދެއްގަ މަސައްކަތް ހިނގަމުންދޭ. ދެން އޮތް ސަރަހައްދުން އަނެއްކާވެސް ދެން އޮތް ބަޔާ އެކީގަ ބައްދަލުކުރާނެ. އަލިފުށީގެ ކުރިން ފާހަގަކުރި ގޮތަށް ތިން ސަރަހައްދެއްގަ މަސައްކަތް ހިނގަމުން މިދަނީ. މާތް ދަތުރުކުރާ އުޅަނދެއް މިތަނުގަ ބަންނަމުން މިދަނީ. ކުރިން އެއީ ސަފާރީއެއް. އަދި ހަމައެއާއެކީގަ މުދާ އުފުލާ އުޅަނދެއްގެ މަސައްކަތް ވެސް އެބަ ކުރިއަށްދޭ. މީގަ މަސައްކަތުގަ މި ހޭދަވި މުއްދަތާ ހާއްސަ ގޮތެއްގަ ފާހަގަކުރަން ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބޮޑެތި ކުންފުނިތަކުގެ އިތުބާރު ހޯދި، އިތުބާރު ލިބިގެން ދިޔަ ކަން އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. އަދި އެއްވަގުތެއްގަ ގިނަ މަސައްކަތްތަކެއް ކުރާއިރުގަ އެއްވަގުތެއްގަ ގިނަ އަދަދެއްގެ މުވައްޒަފުން ހަމަ ގައިމުވެސް ގެންގުޅެން ޖެހޭނެ. ތިން ރަށުގަ ހަމަ ދިވެހި މުވައްޒަފުން ލާގެން މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑު ހިތުން އެންމެ މުހިއްމު ކަމަކީ މީގެ އިތުބާރު، ކުންފުނިތަކުގެ އިތުބާރު، މަސައްކަތް ހަވާލުކުރާ ފަރާތްތަކުގެ އިތުބާރު ކޮބާބާއޭ މަސައްކަތުގަ ހަގީގަތުގަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ. މި ވަރަށް އަނެއްހެން އުނދަގޫ ވެސް ކަމެއް އެއް ފަހަރަކު ރަށަކަށް ދަތުރު ކުރަމުން މި މަސައްކަތްތަކުގަ މިހެން އުޅުމަކީ ވެސް. ނޫން، މިހާރު ދެން އެގޮތަށް ފަރިތަވެފަ މިހިރީ. މިހާރަކު އުނދަގުލެއް ނޫން. ކުރީކޮޅުގަ ވަރަށް އުނދަގޫވި ހަމަ އެއްރަށުން އަނެއްރަށަށް ދަތުރުކޮށް ދޭއިރު ހިތަށް އެރި ހަމަ ރަށުގަ ނޫނިއްޔާ ހަމަ ނުކުރާނަމޭ. އެކަމް މިހާރު ހަމަ އެއްވެސް މައްސަލަ، ވަރަށް ފަސޭހަ ކަމަކަށް މިހާރު ވަނީ. ހަމަ ދަތުރެއް ކޮށްލުން ވަނީވެސް މަޖާ ކަމަކަށް. ދެން މީގަ އަސްލު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އިނދޭ ކުންފުނިތަކާ އަޅުގަނޑާ ދޭތެރޭގަ އިންނަ އިތުބާރު. މިއަދާ ހަމަޔަށް އައިއިރުގަސް ހަމަ ބުނެވޭނެ ހަމަ ވަރަށް ބޮޑެތި މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ ހަމަ ކުންފުނިތަކުން އަޅުގަނޑާ ދޭތެރޭ ކުރާ އިތުބާރަކީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް، ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިޔާ ހަމަ. އަނެއްކޮޅުން ހަމަ މުވައްޒަފުންގެ އިތުބާރު. މުވައްޒަފުންގެ އިތުބާރު ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ އެއްވެސް މުވައްޒަފަކު މިއަދާ ހަމަޔަށް އައިއިރުގަ އަނެއް އަބްދުއްރަޙްމާން ނޫނީ އަދުރޭ، ރީފް އަދުރޭ، މިހެންނޭ އެހެންނޭ އެއްވެސް ކަހަލަ އެކަހަލަ ގޯސް ކޮމެންޓެއް ނެތް އައިސް. ހަމަ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅު. ހަމަ ހުރިހާ މުވައްޒަފުންގެ ހަމަ ވަރަށް ފުރިހަމަ އިތުބާރު ހަމަ އޮވެގެން މަސައްކަތް ކުރަމުން. އަނެއްކޮޅުން މަސައްކަތުގަ ފާހަގަކުރެވުނު އާއިލާގެ ބައިވެރިވުން ހަމަ މިހާރު ދުވަހަކަށްވުރެ ދުވަހެއް އާއިލާގެ ބައިވެރިވުން އިތުރުވަމުން ދާތަން މި ފެންނަނީ. ރަނގަޅު. ހަމަ ދުވަހަކަށްވުރެ ދުވަހަކަށް އާއިލާގެ އަނެއް ބައިވެރިވުން ހަމަ ވަރަށް ރަނގަޅަށް ލިބޭ. ހަމަ އިރާދަކުރެއްވިއްޖެޔާ ހަ ދަރިން ތިބިއިރު، ހަ ދަރިންނަކީ ވެސް ހަމަ ވަރަށް ރަނގަޅު، ހަމަ ވަރަށް ބަސްއަހާ ދަރިންނޭ ބުނެވޭނީ. އޭގެ ތެރޭ ހާއްސަކޮށް ފިރިހެން ދަރިން މަސައްކަތުގަ ބައްޕަޔާ އެއްކޮށް އުޅެ މި އުޅެނީ. ދެން އެންމެ ދޮށީ މީހާ އަޅުގަނޑު ކައިރީގަ މަސައްކަތް ކުރަމުން ދަނީ މިއަދާ ހަމަޔަށްވެސް. ދެން އަންހެން ދަރިއެއް މިހާރު އިންނާނެ ފައިނޭންސް ކަންތައް. ދެން އެ ދަރި ދާނެ މިހާރު އެކަންކަން ބަލަހައްޓަމުން. ދެން ހުރިހާ ކުދިންގެ ބައިވެރިވުމާ އެއްކޮށް ހުރިހާ ކުދިންގެ އެއްބާރުލުން ލިބިގެން ދަނީ. ހާއްސަކޮށް ދެން މިހާ ހިސާބަށް އައިއިރު އަނބިމީހާގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭ ހަމަ. އަޅުގަނޑު ހިތުން ހަމަ މުހިއްމު ވާހަކަތަކެއް މި ހިސާބުގަ ހާއްސަ ގޮތެއްގަ މަސައްކަތުގެ ދާއިރާ ނިކުންނަން ތިބި މަސައްކަތުގަ ދެމިތިބެ އަދި ހަމަ އެއާއެކީގަ މުވައްޒަފުން ތިބި، މުވައްޒަފުން ގެންގުޅޭ ފަރާތްތަކަށް ވަރަށް ރަނގަޅު މެސެޖެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމައެކަނި މި މަސައްކަތެއް ނޫން، އެހެން މަސައްކަތްތަކުގައި ޝާމިލްވާ ފަރާތްތަކަށް ބަލާއިރުގަ މިވަގުތު އަނެއް ނިންމާލުމުގެ ކުރިން ހިތަށް އަރާ ހަމަ ޖުމްލަ އަދަދެއް ބުނާކަމަށް ވަންޏާ ކިހާ މުވައްޒަފުންނެއް، ކިހާ ވަރެއްގެ އާމްދަނީ މުސާރައެއް ގޮތުގައި ދެވޭބާއޭ؟ މިހާރު އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް މި ދަންނަވާލަނީ މި ޖޫން މަހު އެކަނި މުސާރައިން އެއީ 692,000 ރުފިޔާ. ހަމަ އެކަނި މުސާރާގެ ގޮތުގަ އަޅުގަނޑު ކައިރި ތިބި މުވައްޒިފުންނަށް 692,000 ރުފިޔާ އެ ހަމަ މުސާރާ ގޮތުގަ. އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ރަށުން ބޭރުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ކެއުމާ، ހުރުމާ، ނިދުމާ މި އިންތިޒާމްތައް ވެސް ހަމަ ހަމަޖައްސާފަ ހުރީ. ހަމަ އަނެއްކޮޅުން ހަމަ އަޅުގަނޑަށް ހަމަ ކެއުމުގެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނީމަ ހަމަ ވަރަށް ރަނގަޅަށް އެ ކަންކަން އިންތިޒާމް ކުރެވިފަ އެއްކަން ފާހަގަކުރެވިގެން ދިޔަ. ނިންމާލުމުގެ ކުރިން އިތުރަށް ފާހަގަކޮށްލަން ކަމެއް. ދެން ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ހަފްސީއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މިކަހަލަ ފުރުސަތެއް ދެއްވީތީވެ. ދެން އަޅުގަނޑު ފަހަތުން ތި ފެންނަ މީ ލާމަތޮޅު މީހެއްގެ އެއްޗެއް. އެ ހަމަ ވަރަށް ބޮޑަށް އިތުބާރުކޮށްފަ އަޅުގަނޑަށް ހަވާލުކޮށްފަ ހެރި. އަރެ މިހާ ހިސާބަށް މަސައްކަތް ދިޔައިރުގަ ވެރިމީހާ އެންމެ ފަހަރަކު މި ހިސާބަށް އައި. ދެން ހަމަ ފޯނުން ހަމަ ހުރިހާ ކަމެއް ކުރަމުން އެދަނީ. ހަމަ ވަރަށް އިތުބާރު ލިބޭ، ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތާ ދޭތެރޭގަސް. ދެން ކުންފުނިތަކާ އަޅުގަނޑާ ދޭތެރޭގަސް ހަމަ އިންނަ އިތުބާރާ ދޭތެރޭ ވަރަށް ހިތްހަމަޖެހޭ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަފްސީ. އާދެ، އަޅުގަނޑު ހިތުން ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް މުހިއްމު ވާހަކަތަކެއް މި ހިއްސާކުރެވުނީ ހަމައެކަނި މީހެއްގެ މަސައްކަތުގެ ވާހަކަ އެކަންޏެއް ނޫން. އެހެން މީހުންނަށް މަސައްކަތުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ އެހެން މީހުންނަށް އަދި މުވައްޒަފުން ގެންގުޅޭ އެހެން މީހުންނަށް ވެސް ވަރަށް މުހިއްމު މެސެޖެއް ނޫނީ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އަޅުގަނޑު މި ވާހަކައިގެ ތެރެއިން ލިބިގެން މިދަނީ. ދިވެހިންނަށް ވަޒީފާގަ އަދާ ކުރެވިދާނެކަން، ދިވެހިން ގޮވައިގެން މަސައްކަތް ކުރެވިދާނެކަން އަޅުގަނޑު މި ފާހަގަކުރެވިގެން ދިޔައީ. އެމީހުންނަށް ދޭންވާ އުޖޫރަ ބަރާބަރަށް ދިނުން، އެމީހުންގެ މަސައްކަތުގެ ރަނގަޅު މާހައުލެއް ގާއިމްކޮށްދިނުން، އަދި ހަމަ އެއާއެކީގަ އެމީހުންނަށް ކަމޭ ހިތައިގެން އޯގާތެރިކަމާއެކީގަ ގެންގުޅޭ ކަމަށް ވާނަމަ މަސައްކަތުގަ ހަމަ ކާމިޔާބު ލިބިގެން ދާތަން ފެންނާނެ. އަޅުގަނޑުގެ މި ސިލްސިލާގަ ހަމަ އެހެން ރަށްރަށުން ވެސް ހަމަ މިފަދަ މަސައްކަތްތެރިންގެ ވާހަކަތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން.